แล้วนี่เจ้าของบ้านคนสวย เศรษฐี ที่อเมริกาเปิ้นเด็กก็เฮ็ด เปิ้นเฮ็ดได้แล้ว เปิ้นเอากาแก๊สน้ำตี้ฮิโรชิมา ตี้เมืองญี่ปุ่น กาอันเขาตึกกันสงครามโลกกองทุนสองนั่นน่ะ มันมีสารปรมาณูอันเขายิงกันปุ๊บนั่น คนตายเป็นหลายแสนนั่นน่ะ เกี่ยวกับมันไปสะสมอยู่ในดินน่ะ ตอนนั้นแหละอเมริกาก็เหมือนเนี่ยพ่นพิษ เฮ็ดอันนี้ออกมา เฮ็ดตัวนี้น่ะ หนาวกับแก๊สน้ำ มันเป็นกล้อง เป็นยา เป็นสารพิษเคมี กูลองๆ มันในซูเรียนเป็นอะไรมาใส่กันเนี่ย อย่างอันเนี้ย ปลาก็มีคลอรีน เชิญเฮ็ดไฮ่เฮ็ดสวนเฮ็ดนาว่ะ มันก็น้ำลูกน้ำคม แล้วก็เอากลุ่มเนี้ยว่ะ เขาทำสวนฉีดยา เจ้านั้นมันมีกลุ่มเนี้ยว่ะ เจ้าก่อนนี่น้ำประปามันจะมีขี้เหล็ก แล้วก็มีคลอรีนนั่นนะ แล้วก็เป็นใส่สารส้ม สารส้มเนี่ยเฮ็ดให้น้ำมันนอนฮ้อนนั่นน่ะ มันใส ตอนนั้นแหละ เครื่องกรองน้ำกลุ่มเนี้ยมันบ่ออกเลย อันนี้เดี๋ยวออกเลย มันเดี๋ยวเทไว้ มันเดี๋ยวเทไว้ ล้างสารพิษ มันเดี๋ยวดับไว้กันไง เพราะว่ามันยังอ้ำอยู่เลยเนี่ย ยังมามีกันไงเนี่ย หินแคนไซต์นี่นะนี่ หินขาวๆเนี่ย เดี๋ยวจะเอากลุ่มเนี้ยอันเป็นสารพิษ ให้รู้หลอดไปเลยนะ ไปกั้นเนี่ย มันดีใหญ่ๆเนี่ย มันจะสูงๆนิดหน่อย อันนี้สายมันเลยมาที่เดียวกันหมดใช่ไหม แล้วก็ เพราะว่าลอง เหมือนเช่นว่า เฮาคาราโตเป็นสารเคมี มันดีใจอะไร ก็ได้กากกินน่ะ อายอันนี้ก็ได้เป็นธรรมชาติคาร์บอน อันนี้เดี๋ยวเอาลองอาย ลองเหม็น เหม็นปุ๊บเนี่ยออกแบบ มันไกลสารเคมีนะ สารเคมี เพราะว่าหมู่เนี่ย เฮามาเฮ็ดแกง เฮ็ดต้ม มาหุงข้าวกินเลยว่า เหมือนกับเอาน้ำเนี่ย เฮา แล้วก็อันเป็นเม็ดๆๆ นี่เป็นว่าเม็ดคูมารินน่ะ นะ ตัวนี้มันจะ พอน้ำมันไหลผ่านนั่นเนี่ย น้ำมันเขากินว่าในตัวนั่นน่ะ มันจะแบบจะไปทำปฏิกิริยา แบบเขย่าเอาเชื้อเป็นยา เป็นกูเมล กูเมล อันมันทำอยู่ในลูก อันมันทำอยู่ในข้อต่อ อันมันมีอยู่ในเซลล์นั่นน่ะนะ เนี่ย แล้วก็อันเป็นจั้นๆ เนี่ย เดี๋ยวให้มันมีน้ำแร่นั่น เป็นแร่ธาตุนั่น อันใสๆ อ่อนๆ เนี่ย เป็นหินปะการัง ให้เปิ้นเอามาใส่ เจ้าก็มีแม่เหล็กอยู่กันใน อันจีนเนี่ย แล้วเขากดมือซึ้นนั่นนะ อันเขากดมือซึ้นแล้วมันอีหยังนั่น ล่มมานั่น เนี่ย อ๋อ แม่เหล็กอยู่นี่ แล้วก็แม่เหล็กมันจะแม่เหล็กอันอยู่ในหัวลำโพงนะ เป็นแม่เหล็กอันอยู่ในสายแก๊สเนี่ย อ๋อ นี่ อันเขากินแล้วเขากดล่มมือซึ้นนั่น มันจะติดไหมใช่ไหม